Hello everyone, welcome back to SA Entertainments. ఈరోజు డిష్ వాషర్ యూజెస్ ఏంటి, డిష్ వాషర్కి కావాల్సిన థింగ్స్ ఏంటి, వాటి ఉపయోగాలు ఏంటి అనేది ఈ వీడియోలో చూద్దాం. సో డిష్ వాషర్లో రకరకాల సైజెస్ ఉంటాయి. మన రిక్వైర్మెంట్ బట్టి డైలీ యూజ్ చేసే వాళ్ళైతే చిన్న సైజ్ కొనుక్కుంటే సరిపోతుంది ఒక మైక్రో ఫ్యామిలీకి. అలాగే పెద్ద ఫ్యామిలీకి అయితే పెద్ద సైజ్ అయితే కొనుక్కుంటే సరిపోతుంది. సో ఇందులో యూజ్ చేసేవి ఏంటి అంటే ఫస్ట్ మనం డిష్ వాషర్ సాల్ట్ గురించి తెలుసుకుందాం. డిష్ వాషర్ సాల్ట్ ఎందుకంటే మనకి వచ్చే వాటర్లో ఎక్కువ హార్డ్నెస్ ఉండడం వల్ల డిష్ వాషర్ త్వరగా పాడయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో దాన్ని మనం అధిగమించాలంటే కంపల్సరీగా డిష్ వాషర్ సాల్ట్ యూజ్ చేయాలి. ఇది యూజ్ చేసేటప్పుడు ఖచ్చితంగా గుర్తుపెట్టుకోవాలి, దీనికి ఫనెల్ అంటే ఇది పోయడానికి యూజ్ చేసే ఫనెల్ కంపల్సరీగా మెటల్ అవ్వకూడదు, ప్లాస్టిక్ ఏదే ఉండాలి. ఇది ఒక పాయింట్ కంపల్సరీగా అందరూ గుర్తుపెట్టుకోవాలి. ఇది యూజ్ చెయ్యక్కర్లేదా అంటే చెయ్యక్కర్లేదు. మీ వాటర్ మంచి వాటర్ అంటే చేయక్కర్లేదు. హార్డ్నెస్ ఎక్కువ ఉంది అంటే కంపల్సరీగా ఇది యూజ్ చేస్తే మంచిది, అంతేకాని కంపల్సరీ అయితే కాదు. సో నెక్స్ట్ డిష్ వాషర్లో 2 రకాలు ఉంటాయి. ఒకటి లిక్విడ్ ఫామ్లో ఉంటాయి, ట్యాబ్లెట్ ఫామ్లో ఉంటాయి. మీరు మనం యూజ్ చేసే నార్మల్ విమ్ లిక్విడ్ కూడా యూజ్ చేయొచ్చు, ట్యాబ్లెటే యూజ్ చేయాలని ఏం లేదు. నేను ఆ విధంగా కూడా ట్రై చేశాను, బాగానే క్లీన్ అవుతుంది. సో ఇక్కడైతే ట్యాబ్లెట్స్ అంటే కంపల్సరీగా డిష్ వాషర్ కోసమే తయారై చేస్తారు కాబట్టి దానికి కంఫర్ట్గా ఉంటుంది, ప్లస్ క్లీనింగ్ కూడా బాగా జరుగుతుంది అనమాట. ఇది ఫినిష్ అయ్యే ప్రోడక్ట్సే కాదు, ఏ ప్రోడక్ట్స్ అయినా మనం యూజ్ చేయొచ్చు. అలాగే డిష్ వాషర్ మనం ఎక్కువ యూజ్ చేయడం వల్ల ఏమవుతుందంటే డిష్ వాషర్ క్లోజ్ చేసి పెట్టడం వల్ల స్మెల్ వస్తుందన్నమాట. అందులో బ్యాక్టీరియా కూడా ఫామ్ అయ్యే ఛాన్సెస్ ఉంటాయి. దాన్ని ఎలిమినేట్ చేయడానికి డిష్ వాషర్ సెంట్ యూజ్ చేయాలి. ఈ సెంట్ ఏం లేదండి, ఒక బాటిల్ లిక్విడ్ ఫామ్లో అంటే కొంచెం థిక్ లిక్విడ్ ఫామ్లో ఉంటుంది. ఆ బాటిల్ మూత తీసేసి, అంటే ఇప్పుడు మనకి అంటే బాత్ ఏరియాలో పెట్టుకోవడానికి యూజ్ చేస్తున్నారు కదండి, అదేవిధంగా దానిపైన ఒక స్టిక్కర్ ఉంటుంది. ఆ స్టిక్కర్ తీసేసి పర్ఫ్యూమ్ లాగా అది మనం రివర్స్లో పెట్టేయాలన్నమాట. మీకు పిక్చర్లో చూపిస్తున్న విధంగా రివర్స్లో పెట్టి మీరు డిష్ వాషర్లో ఎక్కడైనా కింద కానీ పైన కానీ ఎక్కడైనా పెట్టేసుకోవాలి. సో దీనివల్ల మనకి ఏమీ ప్రాబ్లం ఉండదు. అండ్ ఇది పెట్టి కూడా మనం డిషెస్ని క్లీన్ చేసుకోవచ్చు. సో దేర్ ఈస్ నో ప్రాబ్లం. ఇది ఒక రకం, ఇంకొక రకం కూడా ఉంది, మీకు అది కూడా చూపిస్తున్నాను. ఇప్పుడు డిష్ వాషర్ ఎలా యూజ్ చేయాలి అనేది చూపిస్తున్నాను. సో డిష్ వాషర్ యూజ్ చేసే ముందు ఫస్ట్ లిక్విడ్ లాంటిది ఒకటి ఉంటుంది. ఇది ఎందువల్ల అంటే లిక్విడ్ ఎందుకు యూజ్ చేస్తారు అంటే ఈ లిక్విడ్ ఫామ్ ఏంటంటే మనకి ఫస్ట్ డిష్ వాషర్లో మనకి వాషింగ్ మిషన్లో ఎలాగ వాటర్ వేసి అది క్లోత్స్ని క్లీన్ చేస్తారో ఇక్కడ కూడా అదే విధంగా క్లీన్ చేస్తారు. కానీ ఇక్కడ ఏంటంటే అక్కడ క్లోత్స్, ఇక్కడ మనం వెసల్స్ యూజ్ చేస్తాం అంతే. అలాగే అక్కడ కూడా మనకి డ్రైయింగ్ ఎలా ఉంటుందో ఇక్కడ కూడా ఈ వెసల్స్ని డ్రై చేస్తారు. ఆ డ్రైయింగ్ ఫాస్ట్గా అవ్వడానికి మనము ఈ లిక్విడ్ అనేది యూజ్ చేస్తాము. దీన్ని డిష్ వాషర్ లిక్విడ్ డ్రయర్ అనే చెప్పొచ్చు. సో ఈ డ్రయర్ అనేది ఆల్సో కంపల్సరీ అయితే కాదు, యూజ్ చేస్తే త్వరగా డ్రై అవుతుంది, అంతకు మించి వేరే ఏం లేదు. తర్వాత అది ఎలా యూజ్ చేయాలి అనేది ఇప్పుడు డిష్ వాషర్లో చూద్దాం. సో డిష్ వాషర్ ఓపెన్ చేసి ఇప్పుడు నేను డిష్ వాషర్ లిక్విడ్ వేస్తున్నానండి. అలాగే ఇక్కడ మీరున్నారు చూసారా, ట్యాబ్లెట్ ఈ విధంగా ఇస్తారు. దాన్ని మనం కట్ చేసి ట్యాబ్లెట్ని వేసేసేయాలి, వేసి క్లోజ్ చేయాలన్నమాట. సో నేను ఒక చేత్తో క్లోజ్ చేసి ఒక చేత్తో వీడియో తీయడం వల్ల కొంచెం చేయలేకపోయాను. సో నేను తర్వాత మీకు చూపిస్తాను, చూడండి. సో ఈ విధంగా ఉంటుంది ఆ ట్యాబ్లెట్. దాన్ని క్లోజ్ చేయాలి. ఇది టచ్ చేయొద్దు, మోస్ట్లీ చేత్తో అయితే టచ్ చేయొద్దు, కిడ్స్ అయితే టచ్ చేయొద్దండి. సో చేసి ఆ విధంగా క్లోజ్ చేసిన తర్వాత సో ఇప్పుడు మీకు చెప్తాను చూడండి. ఈ లోపల మీరు ఓపెన్ చేసి ఉంటే అక్కడ నెంబర్స్ ఉంటాయి, అంటే ఆ నెంబర్స్ ప్రోగ్రామ్స్ అనమాట. 1 2 3 4 5 నేను 5th ప్రోగ్రామ్ పెట్టేశాను. ఇది మీకు మళ్ళీ ఒకసారి చూపిస్తున్నాను ట్యాబ్లెట్ ఎలా ఉంటుంది అనేది.
ఇది ఓపెన్ అయిపోతుంది. డిష్ వాషర్ అంతా అయిపోయిన తర్వాత ఓపెన్ అయిపోయి అందులో ట్యాబ్లెట్ ఏమీ ఉండదన్నమాట. సో డిష్ వాషర్లో 2 భాగాలు ఉంటుంది, కింద భాగం పైన భాగం. సో కింద భాగం ఏంటంటే పెద్ద పెద్ద వస్తువులు కానీ ప్లేట్స్ కానీ కొంచెం హైట్ ఉన్నవి పెట్టుకుంటారు. అలాగే స్పూన్స్ అలా చిన్న చిన్నవన్నీ కూడా ఒక చిన్న సెపరేట్ అది డిటాచబుల్ బిన్లో పెట్టుకోవచ్చు. అండ్ ఇక్కడ మనం గమనించాల్సింది ఏంటంటే ఆ పైన ఉన్న ఫ్యాన్ మనం ఇది లోపల పుష్ చేసి టర్న్ చేస్తే కింద కూడా ఒక ఫ్యాన్ ఉంటుందండి. ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే మీకు అక్కడ హోల్ కనబడుతుంది కదా, ఆ హోల్లో మొత్తం చెత్త ఏమన్నా మన అంట్లు చెత్త అంతా అందులో పడుతుంది. అలాగే అది పక్కనేది సాల్ట్ వేసేది. అలాగే ఈ వస్తువులన్నీ పెట్టి మనం ఫ్యాన్ ఒకసారి తిప్పి చూడాలన్నమాట, అది తిరుగుతుందా లేదా. అది ఒక్కటి చూసుకుంటే సరిపోతుంది. తిరగట్లేదు అంటే దానికి అడ్డం రాకుండా మనం చేసుకోవాలి. ఇది పైన మీకు నచ్చినవి పెట్టుకోవాలి. మీకు ఇప్పుడు చూపిస్తున్నాను చూడండి. ఇది ఇందులో ఏంటంటే పెద్ద డ్రాబ్యాక్, అన్నీ క్లీన్ చేయాలంటే చెత్త అంతా తీసేయాలన్నమాట. మన ఇండియన్ చాలామంది చెత్త అది తీయరు. సో వాళ్ళకైతే ఇది అసలు ఉపయోగం ఉండదండి. సో చెత్త అంతా తీసేసి పెడితే మంచిగా ఫ్యామిలీ అప్పుడు ఈజీగా మనం డిష్ వాషర్లో పెట్టేసుకోవచ్చు, లోడ్ చేసేసుకోవచ్చు. సో ఈ విధంగా లోడ్ చేసిన తర్వాత క్లోజ్ చేసిన తర్వాత మీకు ఇప్పుడు డిష్ వాషర్లో ఏమేమి ఉంటాయి అనేది చూపిస్తున్నానండి. ఇది పవర్ ఆన్ ఆఫ్ బటన్. సో ఇక్కడ మీరు చూస్తున్నారు కదండి, ఇక్కడ 5 ప్రోగ్రామ్స్ ఉంది. ఇప్పుడు 5th ప్రోగ్రాంలో ఉంది. సో ఇది టైం మేనేజ్మెంట్. ఇది తర్వాత ఏంటంటే 3rd వన్ ఉంది చూసారా, అంటే 3rd వన్లో మనకి ప్రోగ్రామ్స్ వస్తాయి అన్నమాట. డిఫరెంట్ టైప్స్, డిఫరెంట్ అంటే ఇప్పుడు ఓన్లీ వెసల్స్ లేదా గ్లాస్ జార్స్ వెసల్స్ అట్లా ప్రతి ప్రోగ్రామ్ ఉంటుంది. దానికి ఒక ప్రత్యేకమైన టైం కూడా ఉంటుంది. సో ఇప్పుడు ప్రోగ్రామ్ 3 పెట్టాను అనుకోండి. ఆ ప్రోగ్రామ్ 3ని అందులో 2 భాగం కింద ఈ మధ్యలో మీరు చూడండి ఆఫ్ అని ఉంది చూడండి, ఫస్ట్ ప్రోగ్రామ్ అండ్ 2 అది సెలెక్ట్ చేయాలంటే మనము ఈ 2nd బటన్ యూస్ చేయాలి. P అనేది ప్రోగ్రామ్స్ అన్నమాట. తర్వాత ఫస్ట్ది ఏంటంటే టైం, అంటే ఈ ప్రోగ్రామ్స్లో కూడా 1 hour 2 hours 3 hours 4 hours అట్లా చాలా ప్రోగ్రామ్స్ ఉంటాయి, అవర్స్ ఉంటాయి. మీకు నచ్చింది మీరు పెట్టుకోవచ్చు. సో ఇక్కడ నేను 126 minutes పెట్టాను. ప్రోగ్రామ్ 5 మీకు ఇక్కడ బాగానే అర్థమవుతుంది అని అనుకుంటున్నా. ఏదైనా డౌట్స్ ఉంటే మీరు ఖచ్చితంగా కమెంట్ రూపంలో చేయండి. ఇప్పుడు మనం 3 = 1 ట్యాబ్లెట్ అంటే 3 రకాల లిక్విడ్స్ ఉంటాయన్నమాట. అంటే ఒకటి స్కేల్స్ రిమూవ్ చేయడానికి, ఒకటి బాగా డస్ట్ రిమూవ్ అంటే చెత్త రిమూవ్ చేయడానికి అలా ఉంటుంది. సో మన మామూలుగా అయితే మనం యూజ్ చేసేది ఓన్లీ డిష్ వాషర్ లిక్విడే కదా, ఆ లిక్విడ్ అయితే నార్మల్గా యూస్ అవుతుంది. ఇది స్పెషల్ ఈ మేడ్ అనమాట ఈ ట్యాబ్లెట్స్. సో ఇప్పుడు ప్రోగ్రామ్ స్టార్ట్ చేయడానికి నేను స్టార్ట్ చేస్తాను. సో మీకు మళ్ళీ ఇంకొకసారి డీటెయిల్గా చూపిస్తాను ఎన్ని ప్రోగ్రామ్స్ ఉన్నాయి ఏంటి అనేది. ఒక్కొక్కటి ఒక్కొక్క టైమింగ్ మారుతుంది చూసారా నొక్కుతుంటే. సో నేను వీడియో తీయడం వల్ల ఆ విధంగా మీకు కొంచెం కనబడట్లేదు. సో బట్ నేను ప్రోగ్రామ్ అయితే స్టార్ట్ చేసినప్పుడు ఇక్కడ మీకు వర్షంలో పడుతుంది చూసారా, అంటే వాటర్ అనేది స్పిల్ అవుతుంది. కింద ఒక ఫ్యాన్, పైన ఒక ఫ్యాన్ ఉంది కదండి, ఇంకా పైన ఇంకొక ఫ్యాన్ ఉంటాయి. మొత్తం 3 ఫ్యాన్స్ అలా స్పిల్ అవుతుంటుంది. మీరు అనుకోవచ్చు చాలా వాటర్ పోతుందంటే, దాని నుంచి చిన్న డ్రాప్సే వస్తాయండి, అంతేమి పోవు. సో మనకి చాలా తక్కువ కన్సప్షన్ ఆఫ్ వాటర్ అయితే యూజ్ అవుతుంది. ఈ విధంగా మనకి 126 minutesలో మనకి 120 minutes ఈవెన్ డ్రైయింగ్లో ఈ వాషింగే ఉంటుంది. ఒక 10 minutes 126లో ఒక 10 minutes మాత్రమే డ్రైయింగ్ ఉంటుంది చూడండి, డ్రైయింగ్. సో ఈ విధంగా ఎండ్లో డ్రైయింగ్ చేస్తున్నారు అనమాట. చేసిన తర్వాత మనకి ఎండ్ అనేది ఆప్షన్ వచ్చిన తర్వాత మనకి సౌండ్ అనేది వస్తుంది. ఆ సౌండ్ వచ్చిన తర్వాత మనం ఓపెన్ చేసి చూస్తే ఈ విధంగా చూసారా, వేడిగా చాలా నీట్గా అంటే డిస్ఇన్ఫెక్ట్ చేసిన విధంగా అనిపిస్తుంది మనకి. చూసారా ట్యాబ్లెట్ కూడా కరిగిపోయింది, అంటే అది ఆటోమేటిక్గా ఓపెన్ అయిపోతుంది అనమాట. సో ఇప్పుడు మనం ఇందాక నేను కొంచెం మురికిగా ఉంది కదా చూపిస్తాను చూడండి ఎంత నీట్గా క్లీన్ చేస్తుందో. అంతే అలా మళ్ళీ క్లోజ్ చేసేస్తే యాక్చువల్లీ చెప్పాలంటే డ్రైయర్ అనేది మనకి
బాగా డ్రై అవ్వాలన్నమాట. యాక్చువల్లీ ఇక్కడ ఏమైందంటే నేను డ్రైయర్ ఒకసారి ఓపెన్ చేసి పెట్టేయడం వల్ల ఆ డ్రైయర్ యొక్క క్వాలిటీ తగ్గిపోయింది. అందువల్ల ఈవెన్ ఒక్క డ్రాప్లెట్ కూడా ఉండదన్నమాట. సో చూడండి ఎంత బాగా క్లీన్ చేసేసాయి ప్లేట్స్ కానీ చాలా నీట్గా కొత్తగా ఉంటాయి. గ్లాస్ జార్స్ని అయితే చాలా నీట్గా క్లీన్ చేస్తుంది. అండ్ ఈవెన్ ఆ డ్రైయర్ వల్ల ఫాగ్ అనేది మనకి కనబడదు అనమాట. ఏ గ్లాస్ జార్లోని అంటే తెల్ల తెల్ల మచ్చలు ఉంటాయి చూడండి, మనం క్లీన్ చేసేది అదని ఎలిమినేట్ చేస్తుంది. సో మీకు కానీ వీడియో నచ్చినట్లయితే మర్చిపోకుండా లైక్ చేయండి, సబ్స్క్రైబ్ టు మై ఛానల్. సబ్స్క్రైబ్ చేయండి.